오늘 냉장고가 고장이 나가지고 지금 어제 냉장고가 고장이 나갖고 지금 요 냉동고에 넣어놓은 고기가 다 이거 이제 녹아가지고 지금 어쩔 수 없이 지금 불에 제 목살을 구워 먹고 있는데 제가 지금 이걸 놔뒀다가 홀블랙 형님하고 같이 구워 먹으려고 했는데 더 놔두면 고기가 상할 것 같아서 지금 냉장고를 어제 시켜놨는데 아직 며칠 더 걸릴 것 같아요. 냉장고가 오려면 좀 시간이 걸릴 것 같아서 제가 이 돌을 이 안에 이게 돌입니다. 돌을 넣고 지금 이 안에서 고기를 굽고 있는데 지금 그림은 멋집니다. 이게 좀 잘 익고 있는데 이거 보세요. 고기도 이렇게 두껍습니다. 불이 뜨거워 가지고 지금 고기를 제대로 잡지를 못하겠어요. 비주얼은 멋집니다. 소리까지 멋지네. 카메라 잡고 이렇게 고기 굽기가 쉽지가 않네요. 완전 고기가 스테이크입니다. 스테이크. 굽기가 완전 스테이크. 고기를 지금 요 색다르게 한번 굽고 있는데 이게 참 익으면 진짜 맛있을 것 같아요. 근데 고기가 두꺼워 가지고 조금 익기가 힘들 것 같기도 한데 소금을 좀 뿌려야 될 것 같아요. 아따, 소금 터는 소리가 따닥따닥따닥따닥 하네요. 고기가 빨리 안 익네. 이제 스테이크는 스테이크. 다 익네. 아따, 뜨거워라. 요게 지금 돌판인데 상당히 안 익네요. 이 냉장고가 갑자기 고장나니까 사람이 대책이 없네. 대책이 없어. 시골에서는 어제 고기 한번 보세요. 고기 굽기 이래 굵게 썰어 놓고 지금 굽고 있습니다. 좋아. 잘 익네.